เพราะว่ามันเป็นที่ดินผมอันเก่านะ มันเป็นคือที่ตาบอดครับพี่น้อง มันกะบ่เป็นหยัง ผมสิมาซื้อคืนอยู่ดอก มันเป็นที่ตาบอด ผมก็ต้องเอามาซื้อคืน ทีหลังเบิ่งดีๆ ขนาดผมตาบอด ผมยังบ่ซื้อที่ตาบอด ม่วนกรุ๊ปไลฟ์สดครั้งแรกเดี่ยวหนังตะลุงปะทะกลุ่มบ้านศรีวิไล ทีหลังเบิ่งให้ดีๆ เด้อว่าซั่น ขนาดผมเป็นคนตาบอด ผมก็ยังบ่ซื้อที่ตาบอด บอกพ่อภูศรีวิไลว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเดิกๆ ดื่นๆ รอท่าเบิ่งไลฟ์สด กลัวว่าจะมีข้อมูลข่าวสารออกมา มันบ่แม่นง่ายๆ ท่านผู้ชม FC แฟนคลับ ม่วนกรุ๊บม่วนกุ้ย เจบ่าวลาวเบิ่งคราวหนึ่งแล้วไปถืกช็อตดีช็อตเด่นเนาะ เจอช่วงที่ว่าเดี๋ยวหนังตะลุงเข้ามาไลฟ์สดพอดีละ ฮ้องเพลงให้ฟัง จบไปเพลงหนึ่งสองเพลงแล้ว ก็มีการโอ้กันลมกันพูดกันคุยกัน คือเดี่ยวหนังตะลุงเป็นคนที่เสียงม่วนเสียงดี มีความสามารถในการแสดงหนังตะลุงยังบ่พอ มีความสามารถจีบผู้ซุง จีบผู้สาว โอ้ เพิ่นก็ยอมรับเด้ เมียเพิ่นก็บ่ได้ว่ามีผู้เดียวเด้ บ่คืออาจารย์ภูเด้ ว่าซั่น เป็นแง่ฮูเดียว ลงแต่ฮูเดียวหั่น เสีย ว่าซั่นเด้ เจอเดี่ยวหนังตะลุงเข้าไป ได้ลงหลายฮู ว่าซั่น และก็ลามไปเว้าถึงเรื่องที่ตาบงที่ตาบอด ว่าสิมาซื้อที่คืน ว่าซั่นเด้ เป็นที่ของผมและมันที่ตาบอด ว่าซั่นเด้ สิมาเปิดทางให้พ่อภู หัวอักหัวอัน ท่านผู้ชม FC แฟนคลับ ตั้งแต่ข้อยเบิ่งไลฟ์สดมาน่ะ บ่เคยเห็นเทื่อใดที่ไลฟ์สดของศรีวิไลม่วนแล้วก็สนุกสนานขนาดนั้น แล้วพวกเจ้าฮู้บ่ ยอดคนชมทะลุ 10,000 ช่องของพ่อเดี่ยวหนังตะลุง โอ้โหย นั่นหมายความว่า FC แฟนคลับชาวใต้จะได้ฮู้จักครอบครัวศรีวิไล โดยเฉพาะจะได้ฮู้จักน้องธิดาลาวหลายขึ้นกว่าเก่า 100 เปอร์เซ็นต์ ข้อยกล้าฟันธงเลยท่านผู้ชมเอ้ย การที่พ่อเดี่ยวมาหาพ่อภูศรีวิไล มันมีแต่ได้กับได้ บ่มีเสีย อันหนึ่งมา เดี่ยวมานี่ เดี่ยวหนังตะลุงมานี่ เพิ่นซื้อเครื่องเสียงใหม่ให้แล้ว 40,000 กว่าบาท นี่ ได้อันที่หนึ่ง ได้อันที่สอง ครอบครัวศรีวิไลจะได้ FC แฟนคลับจากภาคใต้เพิ่ม เจบ่าวลาวก็มองว่าสมัยก่อน ตั้งแต่ยังบ่ทันได้ไปหาเดี่ยวหนังตะลุงนี่นะ อาจจะบ่มี FC ภาคใต้เลยก็เป็นไปได้ อาจจะบ่มีเลยล่ะ แต่นับจากนี้ไป มันจะมี FC แฟนคลับภาคใต้ มาติดตามหมอลำ ติดตามน้องธิดาลาว เพราะจะมีโปรเจกต์ ข้อยได้ยินแว่วๆ ก็คือว่า เดือนมกรานี่บ่ จะเป็นคอนเสิร์ตหมอลำ ผสมผสานกับวัฒนธรรมหนังตะลุงภาคใต้ โอ้โห ถ้ามันเกิดขึ้นจริง นี่ยกให้เลย เฮาจะได้ไปเกาะกระแสของเดี่ยวหนังตะลุง เพราะผู้ติดตามเพิ่นหลายอยู่แล้ว ขนาดไลฟ์สดเปิดกล้องนะ ของพ่อภูศรีวิไล คนเบิ่ง 200-300 เจอของเดี่ยวหนังตะลุง ป๊าดโธ่ เป็นหมื่น ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ครับ อันนี้ น้องเดี่ยวครับ ครับผม ตอนนี้นี่คนเบิ่งน้องเดี่ยวอยู่ 11,000 คน ตอนนี้ครับ แม่นอยู่บ่ครับ แม่นครับ อีหลีบ่ อีหลีครับ อ๋อ ขอบคุณหลายๆ ครับ ตอนนี้คนชมอยู่ 11,700 กว่าคน ขอบคุณหลายๆ เด้อครับ พี่น้องที่มาให้ความฮัก ครับ กับพี่น้องป้องปายเฮาให้ความฮักความแพงกับศิลปิน โดยเฉพาะมื้อนี้ศิลปินของเฮาทั้งหมดสิได้ขึ้นเวทีนะครับ หมอลำ เป็นคอนเสิร์ตหมอลำคณะ หมอลำคณะศรีวิไล คอนเสิร์ตลูกทุ่งหนังตะลุงลำเพลินนะครับ อีกไม่กี่วันประมาณมกรานี้เริ่มต้นมอบความสุข มื้อนี้เฮาก็ต้องขอขอบคุณสำหรับผู้ดูแลพื้นที่ตรงนี้ครับ ท่านผู้ใหญ่บ้านกะมานำ ผู้ใหญ่ตึง ผู้ใหญ่ตึง ผู้ใหญ่หยังก่อน ผู้ใหญ่ตึง ผู้ใหญ่ตึง ผู้ใหญ่ตึงครับ เพิ่นกะเฮ็ดกับข้าวมา เมียเพิ่นก็มา สู่กิน เมียเพิ่นชื่อหยังก่อน แม่ใหญ่สี แม่ใหญ่สี แม่ใหญ่สีบ่ครับ สีตึง สีนะครับ นี่แหละครับ เป็นคนที่ว่าบ่ได้เป็นรัฐบาล แต่ว่าเพิ่นเป็นผู้ใหญ่บ้าน แต่ว่าไปไหนเพิ่นก็เป็นคือนายกนั่นแหละครับ คือเพิ่นก็มีภาษีตลอด ได้ภาษีตลอด คันบ่ได้ภาษี สีก็บ่ได้ยอมให้ออกจากบ้านเด้อ อันนี้ขอบคุณท่านผู้ใหญ่เลยครับ ที่นี่กะมื้อนี้ต้องแสดงความเสียใจกับอันพ่อพูเด้อ ที่ได้ยินข่าวอาจารย์บอกว่าที่ดินกะเขาปิดทางแล้ว ผมก็ต้องขออภัยที่มาขายที่ดินให้กับอาจารย์ผู้เพิ่นได้ถูกปิดทาง เพราะว่ามันเป็นที่ดินผมอันเก่านะ มันเป็นคือที่ตาบอดครับพี่น้อง มันกะบ่เป็นหยัง ผมสิมาซื้อคืนดอก มันเป็นที่ตาบอด ผมก็ต้องเอามาซื้อคืน ทีหลังเบิ่งดีๆเด้อ ขนาดผมตาบอด ผมยังบ่ซื้อที่ตาบอด อันนี้คนตาดีมาซื้อที่ตาบอด บ่เป็นหยังครับ บ่เป็นหยัง เฮาม่วนกัน ก่อนสิร้องเพลงหยังให้พี่น้องฟัง อยากสิถามว่าผู้ใดรู้จักเพลงน้องเดียวบ้างก็คอมเมนต์มาเด้อครับ คอมเมนต์ เดี๋ยวให้พี่เจี๊ยบหรือว่าคุณเจี๊ยบหรือว่าคุณพึ่งนะครับ อ่านคอมเมนต์ว่าใครรู้จักเพลงผมบ้างนะครับ แต่ตอนนี้เรามาร้องเพลงแหล่กันก่อนสดๆ อันนี้น้องกิ่งไผ่ลูกชายคนที่สามที่ของแม่นี้นะครับ ของแม่นี้ ถึงแม้ว่าอันบ่เห็นฮุ่งครับ ข่อยก็บ่คืออาจารย์พูเด้ คือแย่เจ้านะ ลงฮูเดียว หมดปีหมดชาติ อ่ะ ฟังเพลงแหล่สักเพลงนะครับ นะ ท่านผู้ชม FC แฟนคลับ อันนี้คือคลิปที่จบไป แต่ว่าไลฟ์สดยังบ่ทันจบใด จบคลิปนี้แล้วเจบ่าวลาวก็จะเข้าไปพักผ่อนนอนเบิ่งไลฟ์สดไป ท่านผู้ชม FC แฟนคลับ มันเป็นมิติใหม่ของการไลฟ์สด มิติใหม่ของวงการหมอลำ ที่สามารถดึงเอาวัฒนธรรมหนังตะลุงเข้ามาผสมประสาน โดยเฉพาะคือคันถ้ากรณีว่าได้ร่วมงานกับเดี่ยวหนังตะลุง ข้อยกล้าเว้าได้เลยว่าครอบครัวศรีวิไลพวกเขาเจอบ่อเงินบ่อทองแล้วล่ะ เจอบ่อเงินบ่อทอง 100 เปอร์เซ็นต์ละ ซ้ำบ่หนำนำพาแนวคิดมาให้อีก มีโปรเจกต์ใหม่มาร่วมกันอีก โอ้โหย มันก็คือว่าสุดยอดแล้วนะ อยู่กับเดี่ยวหนังตะลุง คนคนเดียวสามารถเปลี่ยนเสียงได้เป็น 10 เสียง ห่วย ในประเทศไทยนี่มันหายากเด้ นอกจากนักพากย์สองสามบริษัทดังหั้นน่ะ ก็จะมีแต่เดี่ยวหนังตะลุงนี่แหละ ท่านผู้ชม FC แฟนคลับ เพิ่นก็มากับภรรยา มากับลูกน้อย ได้ยินข่าวๆว่าย้ายมาอยู่ไสเกาะ นครพนมบ่ โอ้ เพิ่นเป็นคนใต้อยู่ แต่ว่าเพิ่นได้เมียอยู่ทางนครพนม แล้วก็ย้ายมาอยู่ทางนี้ เอ้า คันบ่ซั้นมันก็มอกันได้ อยู่ใกล้กัน สามารถไปมาหาสู่กันได้ตลอดเวลา มันจึงก่อให้เกิดโปรเจกต์ใหม่อยู่ในใจของพ่อเดี่ยวหนังตะลุงหั้นล่ะ เพราะว่าอยู่ใกล้กัน ออกรับการรับงานก็ไปนำกัน มันก็สิเหมาะเจาะ ทีแรกก็คิดว่าเดี่ยวหนังตะลุงนี่อยู่ทางภาคตรงภาคใต้พุ้นซั้นดอก โอ้ย เดินทางไปหากันก็บ่แม่นธรรมดานะ มันไกลหลายร้อยกิโล ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นแล้ว เนาะ มันเป็นโอกาสดีๆ เป็นนิมิตหมายที่สำคัญ เป็นความโชคดีของพ่อภูศรีวิไล ตั้งแต่ได้น้องธิดาลาวมานี่นะ บ่ว่าจะเฮ็ดอีหยังมันก็ราบรื่น และก็ว่องไว พวกเจ้าสังเกตบ่ สมัยก่อนนี่บ่มีน้องธิดาลาวนี่ เจบ่าวลาวก็บ่ได้เป็น FC แฟนคลับ อาจจะบ่ฮู้เรื่องตื้นลึกหนาบางในครอบครัวศรีวิไล แต่เจบ่าวลาวกล้าเว้าได้เลยว่า มันคงจะบ่ง่ายดายและบ่ราบรื่นเท่าตอนที่มีน้องธิดาลาว ตั้งแต่มีน้องธิดาลาวมา จะเฮ็ดอีหยังนี่ FC แฟนคลับทางโซเชียลก็คอยช่วยเหลือ คอยซัพพอร์ตสนับสนุนพ่อภูอยู่ตลอด พ่อภูก็เว้าออกจากปากเลยว่า ยอมรับ พี่น้องทางโซเชียลนี่ฮักกันแน่นแฟ้นหลายขึ้น เพราะมีน้องธิดาลาวมาหั้นแหละ ท่านผู้ชม FC แฟนคลับเนาะ เอา คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดคลิปสนุกสนานม่วนๆแบบนี้อีกต่อไป สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี